이재명 정부 8월부터 에어컨 사면 최대 30만원 현금 지급 확정. 안 받으면 손해. 시니어 여러분, 에어컨 사면 30만원 준다는 이야기 이제는 진짜 확정됐습니다. 이재명 정부는 고효율 가전제품 구매 지원 사업을 2025년 8월 1일부터 공식 시행한다고 발표했는데요. 에너지 효율 1등급 에어컨이나 냉장고 등을 사면 구매 금액의 10%, 최대 30만원까지 본인 통장으로 현금 환급받을 수 있습니다. 단, 자동 환급이 아니라 본인이 직접 신청해야 하고 8월 1일 이후에 구매한 제품만 해당됩니다. 그리고 제일 중요한 한 가지, 구매 전에 꼭 확인하세요. 이 제품 환급 대상 맞나요? 가전 매장이나 판매처에 반드시 확인하셔야 합니다. 제대로 된 정보 빨리 받아보시려면 구독해주세요. 구독은 무료입니다. 꾹 눌러주세요. 해바라기 2번 눌러주시면 복 많이 받으실 거예요.